골다공증성 골절하고 일반 골절의 차이를 아십니까? 공증성. 일반 골절은 그야말로 운동을 하거나 교통사고로 인해서 부러지는 거고 골다공증은 뭐 별다른 사고 없이도 뼈가 구멍이 송송송 나와서 약해져서 부러지는 거를 얘기하는 거 아닌가요? 네, 이미 잘 아시네요. 그죠? 그 살아가면서 어디 부딪히거나 넘어지거나 하면 뭐 뼈가 부러질 수 있어요. 그건 뭐 대수롭진 않은 거죠. 네. 근데 이게 나이가 들면 그 전혀 다칠 상황이 아닌데도 골절이 생길 때가 있습니다. 그러니까. 예를 들면은 뭐 집안에서 걸어가다가 문지방에 발가락을 쿵 찧었는데 뼈가 부러진다거나 아니면은 뭐 별로 무거운 것도 아닌데 들다가 주저앉아서 갑자기 허리에 압박골절이 생기거나 이럴 때도 있고요. 맞아. 또 심지어는 기침, 재채기를 진짜. 네, 아주 심하게 하다 보면은 척추뼈가 부러지는 경우도 가끔 볼 때가 있습니다. 제가 사진을 준비했는데요. 보시고 어느 쪽 뼈가 골다공증일 것 같은지 한번 말씀해 보실까요? 와, 일단은 뭐 제일 오른쪽 밑에. 오른쪽 게 골다공증이고 그 안을 들여다보면 저렇게 생겼을 것 같아요. 맞습니다. 그 왼쪽과 비교했을 때 오른쪽 뼈는 누가 봐도 밀도가 낮게 보이시죠? 네, 그렇죠. 맞아요. 저런 상태의 뼈에서는 아주 작은 충격에서도 잘 부러지게 돼 있습니다. 근데 이렇게 골다공증 때문에 생긴 골절들은 고관절이나 척추뼈처럼 아주 크고 단단한 뼈에서도 발생할 수 있다는 특징이 있습니다. 뼈는 겉으로 보기에는 단단하니까 이게 뭐 가만히 있는 것처럼 보이지만 오래되고 손상된 뼈는 저희가 녹여서 거기를 없애고 새로운 뼈를 채워 넣어서 튼튼하게 만들어주는 과정이 끊임없이 이루어지고 있는 거죠. 근데 나이가 들고 그러면 여러 가지 이유들 때문에 손상된 뼈가 녹아난 자리에 새로운 뼈가 채워지지 않는 경우가 생기는데 그것 때문에 뼈가 점점 성그러지고 약해지고 하는 것이죠. 이처럼 골다공증이란 것은 뼈의 유지 보수가 제대로 안 돼서 붕괴의 위험을 안고 있는 상태다라고 정의할 수가 있겠습니다. 원래 뼈는 젊을 때까지 꾸준하게 증가하다가 20대, 30대경에 그 양이 최대가 됩니다. 그리고 그 이후가 지나면 점차 감소를 하게 되는데요. 특히나 여성의 경우는 왕경 이후에는 뼈가 급속하게 소실이 되는데요. 그러다 보니까 젊었을 때 뭐 지나치게 운동을 하거나 다이어트를 해서 영양 섭취가 부족했던 분들은 그 최대 골량에 도달하지 못하게 되고 나이가 들어서는 골다공증 위험이 높아지는 결과를 낳게 됩니다. 아니 실제로 선생님 이 골다공증이 여자들이 훨씬 더 많이 걸리나요? 네, 실제로 그렇습니다. 지난 2021년에 우리나라에서 골다공증 여성 환자가 95%였을 정도니까 압도적으로 많은 거죠. 네, 거의 다네. 게다가 나이별로 또 나눠보면 50대 여성에서는 골다공증이 발생하는 비율이 15%, 60대에서는 36%, 그다음 70대에 가면은 거의 70%까지 골다공증을 가지고 계시고 있는데 따라서 나이가 있으신 여성분들은 골다공증을 항상 경계해야 합니다. 그렇다면은 남자 중에서도 젊은 쪽은 골다공증에 걸릴 확률이 거의 없네요. 저 같은 경우는 그러면 골다공증 걱정은 아예 안 해도 되는 거예요? 물론 그렇게 볼 수도 있어요. 근데 꼭 그런 건 아닙니다. 중년 남성을 봐서도 골다공증이 발생하는 비율이 18% 정도까지 되니까 그렇게 적은 건 아닙니다. 골 감소증까지 포함해서 보면 그 비율은 훨씬 늘어나기 때문에 안심할 수는 없는 게 현실입니다.